พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งเจ๊านี้เป๋น วันนี้เป๋นวันจันทร์ตี้ 28 เดือนมีนาคม พุทธศักราช 2565 ซึ่งก็ตรงกับเดือน 6 เหนือ แรม 11 ค่ำ วันนี้เป๋นวันจันทร์ตี้ 28 มีนาคม 2565 รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ และผู้อำนวยก๋านก็ได้ส่งไปต๋ามสถานีวิทยุต่างๆ ต๋ามตี้ปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอยู่ ณ ขณะนี้ หลายๆ สถานี หลายๆ จังหวัดตวย ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้ได้เปิดเครื่องฮับฟังในเจ๊านี้ ต้องขอขอบคุณและอนุโมทนา ต่อศรัทธาสาธุชนผู้ฟังทุกท่านตวย อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องพญาแมวคนคำ มาเตสนาตี้ค้างไว้ บัดเดี๋ยวนี้ วันนี้มาจ๋นเถิงต๋อนตี้ 15 ละ ต๋อนตี้ 15 คราวหน้าก็คงจะจบละ ปอออกศรัทธาญาติโยมทั้งหลาย ทั้งหมดทั้งมวลมีเถิง 16 ผูก วันนี้มาเถิงต๋อนตี้ 15 ก็อยากจะขอทบทวนในต๋อนตี้ 14 หื้อปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง ในต๋อนตี้แล้ว พญาแมวคนคำ มาเถิงต๋อนตี้ได้อัญเจิญพญาสุวรรณรางคำไปเป๋นพญาเจ้าเมืองสาวัตถี เมืองสาวัตถีก็ขาดผู้ปกครอง ได้ทราบข่าวว่า โอ้ เมืองปาราณสีนี่เปิ้นมีผู้ใจ๋บุญ มีคนมีบุญญาปารมี ก็ไปขอกับหน่อโพธิสัตว์เจ้า คือเจ้าขัตติยวงศา เจ้าขัตติยวงศาก็ โอ้ ข้าไปบ่ได้ละ ข้าปกครองบ้านเมืองปาราณสีนี่ก็เป๋นตี้หนักอกหนักใจ๋อยู่แล้ว จะไปหื้อปกครองเมืองสาวัตถีแหม เดี๋ยวนี้ข้าก็มีตั๋วแทนตี้จะส่งหื้อไปปกครองบ้านเมือง จะเอาก่อ ก็ได้เสนอมาก็คือเจ้าสุวรรณรางคำ สุวรรณรางคำนี่คือใผ ปอออกศรัทธาญาติโยมตังหลาย ก็คือพญาแมวคนคำนั่นแหละ ตี้เปิ้นหมดกรรมหมดเวรจากก๋านเป๋นแมวละ ตี้ไปลักกิ๋นอาหารของครูบาอาจ๋ารย์น่ะ ต๋อนตี้ไปเป๋นพระน้อยอะ ปอออกศรัทธาญาติโยมคงจ๋ำได้ อาจ๋ารย์คือพระคุณเจ้า เปิ้นไปบิณฑบาตมา ได้อาหารก๋านกิ๋นมา เณรนั้นบอกว่า โอ้ เอาไปลักกิ๋นเนี่ย แล้วก็ไปโต้ษใส่แมวนะ หาว่าแมวเอาไปกิ๋น พระคุณเจ้าเปิ้นก็บอก เผลอพลั้งออกปากว่า โอ้ ขอมันเป๋นแมวไปทุกเจ้นทุกจาติ เณรคนนั้นก็ได้ไปเกิดเป๋นแมวดังตี้กล่าว หมดกรรมหมดเวรจากก๋านเป๋นแมว แมวคนคำ ก็ได้มาก๋ายมาเป๋นมนุษย์ มีจื้อว่าสุวรรณรางคำนะ สุวรรณรังคำก็เป๋นคนมีศีลมีธรรม ตั้งอยู่ในสุจริต มีขันติความอดทน หน่อโพธิสัตว์เจ้าก็หันว่าน่าจะเป๋นผู้ปกครองบ้านเมืองได้ เมืองสาวัตถีก็ตกลง ตกลงเอา ขอหื้อพญาสุวรรณรังคำไปเป๋นพญาเจ้าเมือง และก็เมื่อไปเถิงยังสาวัตถีก็ได้อภิเษกยกยังเจ้าสุวรรณรังคำหื้อเป๋นพญาเจ้าเมืองพร้อมกับนางปิมปา ผู้เป๋นลูกของพญาเจ้าเมืองสาวัตถีนั่นแหละ ทีนี้ขอกล่าวเถิงพญาสุทัศนะ พญาสุทัศนะก็คือป้อของเจ้าขัตติยะหน่อโพธิสัตว์เจ้า ป้อของแมวขนคำนี่แหละ ต๋อนนั้นไปฟังเมียน้อย ไปฟังนางภากิยะผู้เป๋นเมียน้อย เปื้อจะล้มล้างลูกอันมันเกิดมาจากเมียหลวง กั๋วเขาจะมานั่งตี้นั่งแตน มาปกครองบ้านเมืองแตนลูกของต๋น กั๋วลูกของต๋นบ่มีหน้าบ่มีต๋านั่นแหละ ก็เลยปอจุสุยหื้อพญาสุทัศนะนี่เอาไปใส่แปไหลนั่นแหละ พวกศรัทธาญาติโยมทั้งหลายคงจ๋ำได้ บ่าเดี่ยวนี้หนีจากเมืองปาราณสี กั๋วอำนาจบาตรใหญ่ของหน่อโพธิสัตว์เจ้า ไปหันเปิ้นปราบยักษ์อะ ก็กั๋วอำนาจของเจ้าขัตติยะ ก็เลยหนีออกบ้านออกเมืองไปแหละ ไปสร้างบ้านเมืองใหม่ จื้อว่าเมืองปุรณคร เจ้าสุทัศนะพร้อมด้วยลูกของนางภากิยะ คือเจ้าไชยราชนี่แหละ ไปสร้างบ้านเมืองจื้อว่าเมืองปุรณคร สร้างอยู่กั๋นมาบ่เมินบ่นาน เกิดความเดือดร้อนวุ่นวายในบ้านในเมืองอะ บ้านเมืองเดือดร้อนวุ่นวาย ข้าวอยากหมากแปง ต้นไม้ต๋ายกั๋นเป๋นเบือเป๋น เพราะว่าบ่มีน้ำกิ๋น ฝนบ่ตกกั๋นมาเป๋นปี๋สองปี๋ ด้วยสาเหตุนี้ก็เพราะพญาเจ้าเมืองเป๋นคนบ่มีศีลบ่มีธรรม เป๋นคนไร้ศีลไร้ธรรม เป๋นคนตี้หลงใหลในราคะกามตัณหา ไปปกครองบ้านเมือง เมื่อบ้านเมืองเดือดร้อนวุ่นวาย เกิดพยาธิ เกิดขโมยขโจร จาวบ้านจาวเมืองล้มต๋ายกั๋นเป๋นเบือ ก็ด้วยอาศัยตี้เจ้าพญาเจ้าเมืองผู้ปกครองเป๋นคนบ่มีศีลบ่มีธรรมดังตี้กล่าว ตุ๊กข์จ๋น เดือดร้อน จาวบ้านจาวเมืองมาปรึกษาหารือกั๋นว่า เอ๊ะ เฮาจะไปเปิ้งปะ ไปขอบุญญาปารมีของพญาปาราณสี เปิ้นเล่าลือกั๋นว่าเมืองปาราณสีนี่แหละ เป๋นผู้ตี้มีบุญญาปารมีปอตี้จะจ้วยจาวบ้านจาวเมืองได้ เอา เจ้าไชยราชผู้เป๋นลูกของพญาสุทัศนะ บ่ปอใจ๋แหละ บ่ยอมไปขอเปิ้งปะอาศัยยังเจ้าขัตติยะเมืองปาราณสี คืนเฮาไปเนี่ยก็เสียหน้าเสียต๋าแหละ บ่ยอมเสียเปรียบละ เถิงจะตุ๊กข์จ๋นอย่างใด เฮาบ่ยอมไป เฮาจะต้องหาวิธีใดวิธีนึ่ง เจ้าไชยราชก็ไปปรึกษายังเมืองมิถิลา ไปเล่าว่า เดี๋ยวเนี้ยเมืองปาราณสีเนี่ยมีลูกสาวคนนึ่งจื้อว่านางเกสี เหมาะสมตี้จะเป๋นคู่ครองของพญาเมืองมิถิลานี่แหละ เมืองมิถิลาก็บ่ได้สืบสาวราวเรื่องสาเหตุอันเป๋นมาอย่างใด ตี้ทั้งๆ ตี้เจ้าไชยราชไปยุยง เปื้อจะไปสู้รบเอานางเกสี เปื้อจะไปชิงเอาทรัพย์สมบัติของเมืองปาราณสีนั่นน่ะ ลายของมันเป๋นอย่างอี้ จะไปขอดีๆ นะบ่ไป กั๋วเสียหน้าเสียต๋า ทั้งๆ ตี้ตนเองก็เป๋นน้องของเจ้าไชยราช น้องของเจ้าขัตติยะนั่นแหละ กั๋วเสียเหลี่ยมอีกเต๊อะ ก็เลยยุยงหื้อเมืองมิถิลานครเนี่ยไปสู้รบ ปันแต่งทำทีไปขอนางเกสี นางเกสีนี่ก็เป๋นมเหสีของหน่อโพธิสัตว์เจ้าเนี่ยนะ โดนยุยงหื้อเมืองมิถิลาไปขอ เมืองมิถิลาก็บ่ฮู้ซื่อ บ่ฮู้ต้นสายป๋ายเหตุแหละ ก็ด้วยความโลภโมโทสัน มีราคะตัณหาอยากได้นางเกสี อันเป๋นมเหสีของเจ้าขัตติยะ ด้วยความยุยงของไชยราชผู้ใจ๋บาป เมื่อไปเถิงก็ไปขอละ ทำทีไปขอ โอ้ เปิ้นจะหื้อด้วยง่ายๆ บ่ได้ เปิ้นก็มีกู้ครองอยู่แล้ว หาว่าเปิ้นเป๋นสาวโสดบ่มีกู้ครอง ยุยงหื้อเมืองมิถิลา เมืองมิถิลาก็ไปขอ เมื่อขอดีๆ บ่ได้ ก็ขอมีก๋านสู้รบกั๋น ลูกพ่อออกศรัทธาญาติโยมตังหลาย สู้รบกั๋น เจ้าไชยราชอยู่ด้านหลัง หวังจะได้ ถ้าหน่อโพธิสัตว์เจ้าก๊าน เฮาจะฮิบเอาสมบัติของเมืองปาราณสีไปหื้อเมืองปัญจลนคร เมืองของต๋นนั้นนะ กึ๊ดอย่างอั้นโล สู้รบกั๋น สู้รบกั๋น ยิงธนูใส่กั๋น ฟันดาบ จาวบ้านจาวเมืองล้มหายต๋ายจากกั๋นไปเป๋นอันนัก เรื่องราวของพญาแมวขนคำต๋อนตี้ 14 ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังในต๋อนตี้ 15 ในต๋อนตี้ 15 วันนี้ก็ได้นำเอาพระธรรมเตสนาต๋อนตี้ 15 รองผูกสุดท้าย ก็โดยบุญในก๋านธรรมก๋านเทศน์ในวันนี้ ก็มีศรัทธาแม่บุญรัตน์ สมจะ ได้ปู๋จากัณฑ์เทศน์ไว้ เพื่ออุทิศส่วนบุญส่วนกุศลไปหายังพ่ออุ๊ยมูล แม่อุ๊ยน้อย ศรีพฤกษ์ และก็ขออุทิศส่วนบุญส่วนกุศลไปหาพ่อหนานอินทร์ สมจะ ตี้ได้ล่วงลับดับขันธ์ไปเนาะ ก็ขอบุญกุศลเหล่านี้จงไปรอดไปเถิง ยังดวงวิญญาณของพ่อหนานอินทร์ พ่ออุ๊ยมูล แม่อุ๊ยน้อย ศรีพฤกษ์ ขอขอบคุณท่านที่เข้ามาชมในเฟซ ก็คือเทวิน พ่วงรัก มาจากเมืองไชยปราการ พระครูวรธรรมนาถ วัดหนองเหียง เทวิน พ่วงรัก แม่สลินทิพย์ บุญเลิศ สาระแดง สาระผาแดง ขอขอบคุณตวยตี้เข้ามาชมในเฟซในไลน์ ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เรื่องพญาแมวขนคำต๋อนตี้ 15 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุมปาระจานามาสเต ปริวาเรนัง กัตวา โย ทัง อวิจจาริตวาตีติ สาธโว ดูราสะปุริสะตังหลาย อันขงขวายใฝ่ฮอยใค่จื้นจ้อยเจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาดรักษา ปากั๋นมาพร้อมหน้านั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำต่อแทง หื้อฮู้แจ้งหันใส ลำดับไปไปหน้าบัดนี้เด็ดเตอ ตาตุ มหาสัตโต อันว่าพระมหาสัตว์เจ้า จุมปุราชอามาตย์เสนาตังโยธามวลหมู่เข้ามาสู่สนาม เปื้อจักจามรบผาบกับต๊าวมิถิลา จุมโยธาอาจกล้าบ่ได้จ๊าบัดเดียว ต่างรีบเร็วเข้าใก้ หอกดาบไล่แตงฟัน เสียงเนืองนันอดเอา ต่างอดอา ต่างคนต่างเข้าผจญ จุมรีบปนสองฝ่ายบ่ฮู้ป้ายถอยหนี สองมือมีหอกดาบเต้นผะผาบหากั๋น ต่างก็แตงฟันผาบสู้ พ่องมุกมูต๋ายไป ดาบคมใสวาวาดดังบ่ขาด ถิ่งท้องสนั่นก้องเนืองนาน โยธาเรืองอ่านโกรธ ต่างก็ร้ายโหดเหลือหลาย บ่กั๋วต๋ายแต่เล่า ดั่งแมงเม่าหันไฟ ตี๋นเข้าไปปิ้นหมู่ พ่องมุกมูเป๋นผี พ่องถอยหนีปิ๊กปอก พ่องก๋ำหอกผัดผัน พ่องแตงฟันบ่เข้า ข้ามแต่เล่านำนา ดั่งใบคาบาดต้อง พ่องอื้อร้องโอยคาง อยู่ริมตางน้อยใหญ่ รีบปนภัยหนุ่มเฒ่า แห่งเต้าเจ้ามิถิลา ต๋ายหนำหนาหลายแหล่ เลือดย้อยแผ่เป๋นสาย กลิ่นคาวหลายคาคุ้ง เหม็นสาบฟุ้งอาณา จุมโยธาฮาวหาญแห่งเต้าราชใจ๋ไฟ ต่างก็ตุ๊กใจ๋สะดุ้ง สติฟุ้งเววา หันหมู่ต๋นน้อยใหญ่ ต๋ายกองไขว่เป๋นผี ต่างก็รีบหนีฟั่งฟ้าว ไปสู่ด้าวไก๋ต๋า ส่วนหน่อพุทธาตี้ไว ขี่จ๊างไล่ตวยหลังมาตันยังตันเต้า ต๋นผาบดาวมิถิลา ก็ใค่จ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าดูราเต้าผู้บานใจ๋บาป สังก้าหยาบนานา นำโยธาม้าจ๊างมาผ่าม้างเตียจริง เอาปืนยิงบ่ขาด ตังหมอกนาฏปืนไฟ คนเวียงใจ๋น้อยใหญ่ ต่างก็แตกตื่นไขว่สะสม โกลาหลเยือกยาว ผับไขว่ด้าวปุรี สั่งถือดีมาเต้า บ่อามาดูตันเต้า ผมหัวดำบ่ค้าง ยังใฝ่อ้างสาวจี๋ เฒ่ากาลีผีเผต บ่ฮู้เขตวันต๋าย ปินเฒ่าบ่ดายปางเป่า จื้อว่าเฒ่าสามานย์ เฒ่าลูกหลานบ่เลี้ยง เฒ่าบ่เสี้ยงตัณหา เฒ่าปาลาหมาเห่า กิ๋นข้าวเน่าเสียบ่ดาย เฒ่าบาปหลายอาธรรม ดั่งก๋าดำตั๋วถ่อย มักใฝ่ฮ้อยนางหงส์ มีใจ๋จงใค่ได้ นางนาฏไทยญิงราม บาปหลายหลามมืดเศร้า จักลากเข้าสู่อบาย ปินตุ๊กข์หลายไหม้เดือด อยู่บ่เหือดคืนวันจาแลนา ตี้นั้นเต๊ามิถิลายศอาจฟังโอกาสขียา เต๊าก็จ๋าตอบถ้อยว่า ดูราอ้ายถ่อยสามานย์ ปากมึงหันแต่เล่า เยียะผิดแบบเบาเดิมอ่อน มาจ๋าสอนกูเต๊า ต๋นผาบดาวหอใจ๋ จ๋ากำไปก็ว่าบาปสังบ่สุภาพนำนา กูเกิดมาปอแก่ปอเฒ่า บุญบาปเศร้านั้นไส้ บ่เกยได้เล็งหัน อันสวรรค์เมืองฟ้า นรกแก้บาดาล ปินกำขานบอกเล่า สืบมาตั้งแต่เก๊าปิตา ใผพ่องจะไปเกิดเอาก๋ำเนิดเมืองสวรรค์ หรือผายผันลงสู่ยังตี้อยู่อบาย สังบ่ผันผายปิ๊กปอก มาเอิ้นบอกใค่จ๋า หื้อวงศามวลหมู่ได้พร่ำฮู้หันใส มึงมาไขด่าย่อเป๋นกำป้อหานี สังบ่ดีแต่ใส่ โต้ษมีใหญ่นักหนา แม้นกั๋วต๋ายความนา เอานางหน่อล่ามาไหว้ แม้นใค่จะขัดใจ๋ข้ากระด้าง จักถูกหอกขี่จ๊างบัดเดียวแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าตะรงญาณ กันต๊าวหาญใจ๋บาปกล่าวกำหยาบหานี ก็ไขว่าตี้ต้านเล่าว่าดูราต้านต๊าวบาปนำนา มีตัณหามักเต้าบ่ร่ำเปิงเล่าหาตั๋วขวา ข้ามผ่อหัวจักฮู้ว่ามีผมอยู่กี่ก้อน มีผมหัวอยู่กี่อัน กันเล็งหันแล้วไส้ขวาดฮู้ได้หันใส่ จักเสียใจ๋โศกเศร้าย้อนบาปเข้าเบียนขี ดูราเจ้าปุรีต๋นองอาจ อำอาจาอามาตย์โยธานำเสนามาจ๊างมาผ่าม้างเตเจง หวังจิงเอายิงยอดซอย เป๋นกู้ฮ้อยเตวี จาวปุรีน้อยใหญ่เดือดร้อนไขว่อาณา บาปนำหนาล้ำล้นเตี้ยงบ่ปู๊นจากอบาย ยังมาหมายกล่าวจี๊ว่าตั๋วเฮานี้หยาบจ๊าบ่สุภาพนานา เป๋นต๊าวหอคำพาลาเสียเป่า อายุแก่เฒ่าบ่ได้ สังบ่อายยังไพร่ราช อายอามาตย์เสนา ดูราต๊าวมิถิลายศใหญ่ ยังมักใฝ่ใค่ได้นางนาไทยเตวี แม้นมีดีอวดกล้าจุ่งมาต่อต้ากับเฮา แม้นใจ๋บ่เบาบ่สู้ใค่เป๋นเขี้ยวคนอยู่ยาวไป จุ่งเร็วไวอย่าจ๊าบอกไพร่ฟ้าโยธา ตังเสนาตังหลายมวลหมู่ อันผาบสู้ผจญ หื้อปากั๋นรีบถอยหนปิ๊กเต๊ามา ก้มเกล้าเฮารากั๋นนำหน้าอวดกล้า เฮาจะฆ่าเป๋นผีเจ้าปุรียศอาจฟังโอกาสขียา ซ้ำโกธาโขดห้าวรีบฟั่งฟ้าวเร็วไว ใส่จ๊างใจ๋เข้าใส่ ถอดดาบไล่พัดผ่าน หอเจ้าหอจั๋นบ่จ๊า ใส่จ๊างกล้าต่อโจ๋ร คนต่อคนรบผาบ ดาบต่อดาบฟันกั๋น พัดผ่านกั๋นแตงฟาด บ่ขยาดเก๋งกั๋ว มีดีกับตั๋วแต่เล่า ฟันบ่เข้าหนังเหนียว จ๊างเจิงเร็วผาบสู้ บ่ห่อนฮู้ถอยหนี หน่อมุนีบุญใหญ่ฤทธิใจ๋สามาน ต๊าวบาปหาญธิราชฤทธิอาจเหลือคน บ่ฮู้หนไปก๊าน บ่สะต๊านกั๋วต๋าย ตีจะหลายบ่ผ่อนบ่ฮู้อ่อนก๋ายา หน่อพุทธาน้อยนาฏคะนิงขวาดในใจ๋ ว่ากั๋นรบกั๋นไปดังอี้ บ่ฮู้ป้ายก๊าน บ่ฮู้แป๊ บ่ฮู้ก๊าน เฮาควรแก้กำสอน ยังต๋นผู้ทอนห้าวหาญได้ขยาดเก๋งกั๋ว หื้อต๋นตั๋วได้ฮู้ว่าก๋านผาบสู้ผจญ ตุ๊กข์ทรนหลายหลาก เดือดร้อนหากเปียงใด หน่อหอใจ๋หนุ่มเนา ก็เอิ้นบอกปี้เจ้ารังคำ รีบหน้านำอย่าจ๊า เอาธนูกล้ายิงไป หน่อหอใจ๋กิ๋นกู้ ได้ขวาดฮู้สัญญา ก็เอาธนูมาบ่จ๊า ยิงขึ้นฟ้าบัดเดียว ธนูเร็วพัดผัน ก๋ายเป๋นควันมืดกุม บูดบังหุ้มไปบน ธนูวนไปไขว้ เป๋นแสงใหญ่มามา ไฟวาวาบต่อต๋า ต๊าวมิถิรายศอาจ หันไฟวาวาบเป๋นสาย ต๊าวกั๋วต๋ายม้วยม้าง ก็รีบใส่จ๊างถอยหนี ยะตาแลมีเมื่อใดดังอั้น ตะโต ตา ในกาละนั้นเล่า ต้าวบาปเศร้ามิถิลา ได้ไกลกาก๋อยก้าตกจากคอจ๊าง เลยม้วยม้างวำวาย ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ปวงเอา ลูกศิษย์เก๊าพระมุนี อันว่าเจ้าปุรีธิราช ยศองอาจมิถิลา นำโยธามวลหมู่มาผาบสู้ผจญ กับหน่อทศพลยอดซอย ใค่ได้นางนาฏน้อยเกสี บาปกรรมมีหยาบร้าย มาตอบซ้ายตวยตาน ต้าวหอจันทร์บ่จ๊า ได้ตกจากคอจ๊าง ต๋ายเป๋นผี กรรมบ่ดีตี้สร้างไว้ ปาต้าวไท้ไปเกิดนรกเดือดอบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันก็มีหั้นแลนา ตี้นี้จักจ๋าวรรณากล่าวเถิงต้านต้าวสุนัทธาสุทัศนราชยศใหญ่ กับเจ้าบาปใบ้ไชยราช อันปาอามาตย์โยธาตังเสนามวลหมู่ อันไหลหลั่งลู่ตวยหลังมาตันยังต้านต้าวต๋นบาปดาวมิถิลา ผู้มีตัณหาบาปใบ้ดังกล่าวไว้หนหลัง นิยายยังไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ส่วนว่าเจ้าไชยราชนั้นไส้ กันปาต้าวไท้ป้อต๋น ยกหลีปนหนุ่มเฒ่า ตวยต้าวเจ้ามิถิลามา เปื้อจักมาผาบสู้กับเจ้ากิ๋นกู้ตะลงยาน ต้าวภูบาลสุทัศนยศหยาด กับเจ้าไชยราชบ่บาปใหญ่ มารอดไขว้สนาม หันโยธาหลามหนุ่มเฒ่า ตังต้าวเจ้ามิถิลา ได้ต๋ายมรณา มูบหมู่ย้อนผาบสู้ผจญ หันหน่อทศพลบุญกว้าง ขี่ยังจ๊างตั๋วอาจ เจ้าไชยราชบ่จ๊า ใส่จ๊างก้าผัดผัน หมายจักฟันพระยอดซอย หื้อกัดก้อยเป๋นเพ ยะตาแลมีเมื่อใดดังอั้น ตะตา ในกาละนั้น แผ่นดินใหญ่อันหนา สังขยาบ่โหด 200,000 โยชน์เป๋นผมาณ แผ่นดินก็บันดาลยะจ้อง หื้อเป๋นป่องรูเหว ไฟเป๋นเปียวทั้งคืน ตั้งแต่ปื๊นดินดาน เจ้าบาปหาญไชยราช กำมาปาดตวยตัน ก็เร็ววันตกตอดลงสู่รอดอเวจี ตุ๊กข์เคืองขีบ่เหือดร้อน ไหม้เดือดหนานำ เป๋นดังกำแต่ก่อน เจ้นปู่หม่อนเปิ้นสอนมา ว่ามนุษย์สาน้อยใหญ่ บ่ตวยไต่ต๋ามธรรม บ่มีศีลจ๋ำแปดห้า ย่อมต่ำจ๊าปาวาย ส่วนญิงจายหนุ่มเฒ่า เตียวไต่เต้ากองดี ศีลธรรมมีบ่ขาด บ่ผมาทลาสา ย่อมจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งหล้าเนรปาน กำโบราณแต่ไท้ ควรจ๋ำจื้อไว้เป๋นธารา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จุ่งจ๋ำหมายขวาดฮู้ นำไปอู้หื้อแก่ลูกแก่หลาน เป๋นธรรมตานล้ำเลิศ ปาหื้อเกิดสุขี สุขสวัสดีจื้นจ้อย บ่ต่ำก้อยอันใดจาแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางบาปเศร้าภากิยะ อันเป๋นมารดาแม่น้าเจ้านรโพธิญาณ ส่อต้าวผู้บานยศอาจ เอาเจ้าน้อยนาถพุทธาไปใส่แปไหลกงกาแม่น้ำใหญ่ ดังกล่าวไว้หนหลัง อาถะยังไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนนางภากิยะบาปเศร้า ขี่จ๊างใหญ่ไปสาร หันต๋นผู้บานต้าวราช ยศองอาจมิถิลามรณา จิตขาดหันเจ้าราชบาปหาญ แผ่นดินดานสรูปสลูป ไฟแดงวูบเป๋นเปียว นางรีบเร็วบ่จ๊า หมายจักก๊ำคว้าลูกต๋น ก็ซ้ำตกหนต่ำไต้ ไปหมกไหม้ในอเวจี เป๋นตุ๊กขีไหลหลาก ก็ย้อนวิบากกรรมหากตวยตันนั้นแลนา ส่วนว่านันทเสนาอันนั้น ป้อนางนาไทยภากิยะ กระตำสีหนาฏยาแฝด ไปกูดแขวดตันต้าว หื้อใจ๋หนองน้าวเววน เอาหน่อตัสปนยอดซอย กับแมวน้อยขนคำ ไปลอยแม่น้ำกว้าง บาปกรรมตี้ได้สร้างอันหนา ก็ได้มาตอบซ้าย หื้อตกร้ายหมองขี น้ำต๋ามีอาบนา ตุ๊กข์โศกาเมาวิน ตุ๊ดเลือนกิ๋นไหลหลาก ตี๋นมือหักกุดหาย หูดังหมายโหว่เว้า หูต๋าเล่าหนวกบอด บ่ฮู้รอดหันไหน ก็เสียใจ๋ร้องห่มร้องไห้อยู่จะใจ๊คืนวัน ลางเตื้อใค่ปั๋นกล่าวถ้อยว่า ดูราคนใหญ่น้อยหญิงจาย ใผอย่าหมายก้าหยาบกระตำบาปนานา ดังเรารานี้เล่าได้สุยเจ้าปาณี ไขว่าตี้โสนส่อสร้างบาปก่อเวรกรรม กรรมตั๋วดำจักลากได้ลำบากเคืองขี ดังตกอเวจีต่ำไต้ ยังบ่ได้ตันต๋าย สูตังหลายมวลหมู่ได้พร่ำฮู้เล็งหัน ยังกรรมไม่มาดตั๋วดำ มีศีลจ๋ำห้าแปด หื้อกูดแขวดเตตาน จักเจยบานจื้นจ้อย อย่าต่ำก้อยเหมือนข้า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ อันว่าเตวทัตหาญหยาบจ๊า และนางบาปก้าจินจา มณวิกาใจ๋ปาลา จ๊าถอยมักใฝ่ห้อยตังดำ ปองกระตำบาปก้าหมายจะฆ่าตั๋วเฮา บาปบ่เบาหลายหลาก มาจักลากลงสู่อเวจี เสวยตุ๊กขี เสวยตุ๊กขีลำตี้ใจ๋ บ่ใจ้จาตินี้จาติเดียว เมื่อเฮาเตียวโลกลา ยังพ่องก่อสร้างสมปาน เตวทัตหาญบาปใบ้ และนางถอยไล่จินจา ยังโกธาห้าวหาญ บ่เว้นขาดจองเวร กระตำเปียรป๋องฆ่าข้า หื้อเฮาต่ำจ๊าหมองขี กรรมบ่ดีหยาบร้าย ตวยตอบซ้ายมาตาน หื้อตั๋วมันตุ๊กข์ทอดไปสู่รอดอบาย เป๋นตุ๊กข์หลายบ่น้อย ดังกล่าวถ้อยไขมา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุหยังพญาแมวคนคำ พวกต๋น 15 ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องพญาแมวคนคำต๋อนตี้ 15 ก็จบไปแล้ว ตี้จบไป ในทำนองแบบปื๊นเมืองเหนือ ขอขอบคุณอนุโมทนา ต้านตี้มาชมในเฟซ ช่างติ่งนะ ช่างติ่ง อยู่บ้านบ่อแก๊ง ป้อประเสริฐ เยาวยำ แม่บุญรัตน์ สมจ๊ะ นี่เปิ้นอยู่เจียงใหม่เปิ้น ป้อประเสริฐ สม แม่สายฝน จันทร์กุณะ ขอขอบคุณตวยเน่อ ตี้มาชม ทักมาตางไลน์ ตางเฟซ ป้อศรัทธาญาติโยมตังหลาย ตี้ได้ฟังไปในทำนองแบบปื๊นเมืองเหนือ ก็จบลงไป ก็ปอจะสรุปใจ๋ความในต๋อนตี้ 15 นี้ หลังจากตี้พญามิถิลานคร ถูกเจ้าไชยราชยุยง เปื้อไปชิงเอานางเกสีอันเป๋น มเหสีของหน่อโพธิสัตว์เจ้าตี้อยู่เมืองปาราณสี ก็ด้วยความอิจฉา ประกอบกับความโลภอยากได้ทรัพย์สมบัติของเมืองปาราณสีนั่นแหละ จะไปขอดีๆ ก็เปิ้นก็คงจะหื้อ แต่ด้วยความตี้ได้ เมื่อก่อนเนี่ย ได้ไล่ขับจ๋ำเปิ้น ได้ใส่ความเปิ้น ได้ทำบ่ดีกับเปิ้น และบ่ยอมน้อยหน้าไปขอ บ่ยอมเสียเปรียบ ก็เลยใจ๊วิธีแบบ โจ๋รแบบมารน่ะ ไปยุยงเมืองปาราณสี หื้อไปสู้รบกับเมืองปาราณสี เปื้อหาว่า สาวเมืองปาราณสีเนี่ย งามงดงามเหมาะสมตี้จะเป๋นคู่ครองของเมืองมิถิลา เมืองมิถิลาก็ไปชิงเอาล่ะ โดยความ โลภโมโทสัน ด้วยความราคะตัณหาในนางเกสีอี้เต๊อะ โดยบ่ฮู้ต้นฮู้ป๋ายว่าเปิ้นมาเป่าหู เปิ้นมายุยงหื้อตั๋วเองไปสู้รบ แต่คนตี้ไปยุยงก็หวังตี้จะได้ทรัพย์สมบัติ เมื่อเขาป้ายก๊านแล้ว เฮาจะได้สมบัติ ครอบคลุมสมบัติ เอามาหื้อกับจาวบ้านจาวเมือง เมืองปุระนครของตนเอง สู้รบกั๋นไปจ๋นปอ เหนื่อย จ๋นปอเหนื่อย ฝ่ายหน่อโพธิสัตว์เจ้าอันเป๋นกู้ครองของนางเกสีบ่ยอมอะ บ่ยอมหื้อง่ายๆ ก็ต้องสู้รบกั๋นแหละ สู้รบ เรื่องอะหยังจะมามอบหื้อแก่เจ้าง่ายๆ เมื่อบ่ยอมก็มีก๋านสู้รบกั๋น สู้รบกั๋นเป๋น เจ้าฝ่ายเมืองมิถิลาต๋ายกั๋นเป๋นเบือน่ะ ต๋ายกั๋นเป๋นเบือ หนสุดท้ายหน่อโพธิสัตว์เจ้า ก็ยังฆ่ายังพญาเมืองมิถิลานครต๋าย มา เมื่อพญาเจ้าเมืองมิถิลาตกคอจ๊างต๋ายด้วยน้ำมือของหน่อโพธิสัตว์เจ้า ตี้มาชิงเอา ยังหมายเอา มาชิงเอายังมเหสีของ เจ้าปาราณสี ส่วนเจ้าไชยราช อันเป๋นคนยุยงอะ ตวยไปลอ ตวยไป ตวยไปเปื้อจะไปเสริมยังเจ้าเมืองมิถิลานคร เมื่อหันยังเจ้ามิถิลานครสิ้นจีวิตดังอั้น โอ้ ก็เข้าไปละ เปื้อจะหมายจะฆ่าหน่อโพธิสัตว์เจ้า ป้อออกศรัทธาญาติโยมตังหลาย เจ้าไชยราชก็คือเตวทัตนั่นแหละ อยากจะไปฆ่ายังหน่อโพธิสัตว์เจ้า หันเมืองมิถิลานครตกคอจ๊างต๋าย ก่ำลังตี้จะก้าวเข้าไปเปื้อจะไปฆ่ายังหน่อโพธิสัตว์เจ้า แผ่นดินยะแยกออกเป๋นสองส่วน มีเปลวไฟปุ้งขึ้นมา เจ้าไชยราชตกลงไปในอเวจี ตกลงไปในอเวจี แม่ของเจ้าหันอย่างอั้น ตี้ตวยมา นางภาคิยะ ตวยมา วิ่งเข้าไปจะไปดึงเอาลูกออกจากแผ่นดินตี้จะสลูปลูก นางก็ตกลงไปพร้อมกั๋นกั๋น ตกลงไปพร้อมกับด้วยเจ้าไชยราช เจ้าไชยราชตกลงไป ถูกอเวจีตกลงไปนรก พร้อมกับด้วยนางภาคิยะ ตกลงไปในอเวจี ด้วยวิบากกรรมตี้ทำแก่เจ้าขัตติยะหน่อโพธิสัตว์เจ้า ตกลงไป ทีนี้เจ้าขัตติยะ เจ้าพญาแมวขนคำ หรือเจ้าสุวรรณรางคำน่ะ ได้ยับเอานางภาคิยะบ่ตัน เปื้อจะจ้วย เจ้าเมืองมิถิลาก็ต๋าย เจ้าไชยราชก็ตกลงไปในอเวจี พร้อมด้วยนางภาคิยะอันเป๋นแม่ ตี้ได้ยุยงส่งเสริมหื้อพญาเจ้าเมืองเอาพญาแมวขนคำกับเจ้าไชยราช กับเจ้าขัตติยวงศาเนี่ยไปป่อย ด้วยวิบากกรรมตี้เขาได้กระทำไว้นักไว้หลาย แม่ธรณีอดบ่ได้ อดบ่ได้ หื้อได้หันตันหูตันต๋า ตกลงไปในนรกตึงดิบตึงแดง ได้ฮับวิบากกรรม ส่วนนางอสมาลาแม่ของเจ้าไชยราช แม่ของเจ้าไชยราช และลูกของตนตกไปในหลุมแผ่นดิน ตี้ยะแยกและมีเปลวไฟ มีเปลวไฟปุ้งขึ้นมานะ เป๋นตกลงไป ด้วยวิบากกรรมดังตี้กล่าว ได้ยุยงส่งเสริมพร้อมด้วยพญาสุทัศนราช เอาลูกของตนตึงสอง คือเจ้าขัตติยะกับแมวขนคำไปใส่แปไหล ก็ด้วยวิบากครอบสนองตอบหื้อนาง ก่อนตี้นางจะถูกแผ่นดินสลูป นางก็ได้ฮับวิบากหลายอย่างเน่อ ปอศรัทธาญาติโยมตังหลาย นางภาคิยะตี้ได้ยุยงส่งเสริมตึงลูก เอาตนเอาตั๋วของหน่อโพธิสัตว์เจ้าไปใส่แปไหล ก่อนตี้จะถูกแผ่นดินสลูปนี่นะ นางภาคิยะเนี่ยได้มีพยาธิมา ได้มาถูกกับเนื้อกับตั๋ว เปิ้นฮ้องว่าเป๋นขี้ตูดอะ สมัยก่อนเปิ้นฮ้องว่าขี้ตูด นางได้เป๋นขี้ตูด มีร่างก๋าย มีตี๋น มีนิ้วตี๋น นิ้วมือกุด มีหูดังโหว่ มีมือกุด นิ้วกุด มือกุด ต๋าสองข้างผ่อบ่หันน่ะ เนี่ย ได้ฮับกรรมตั้งแต่ก่อนตี้จะต๋ายละ ต๋ามัวต๋าฟาง เพราะวิบากกรรมตี้ทำบ่ฮู้บ่หัน ทำหื้อเรื่องราวเกิดขึ้นต่างๆ นานา ถูกขี้ตูดกิ๋นร่างก๋าย ได้ฮับความทรมาน นางเสียอกเสียใจ๋ ร้องห่มร้องไห้ บอกแก่คนตังหลายว่า โอ้ สูเจ้าตังหลาย นะ มีความสำนึกโล โอ้ สูเจ้าตังหลาย ข้าได้กระทำบาปกรรมมานัก ขอหื้อสูเจ้าตังหลายอย่าได้ทำบาปทำกรรมเน่อ เหมือนดั่งข้าได้ฮับความลำบากตันหูตันต๋า ยังบ่ต๋าย ได้ฮับความทรมานดั่งตี้สูเจ้าตังหลายได้ฮู้ได้หันนี่แหละ โอ้ ข้าได้ฮับความลำบากก็ด้วยวิบากกรรมตี้ได้ทำกับคนอื่น ขอหื้อสูเจ้าตังหลายได้ผ่อเป๋นตั๋วอย่างเน่อ สูเจ้าตังหลายจุ่งมีศีลมีธรรม อย่าได้ก่อเวรก่อกรรมอันบ่ดีบ่งาม หื้อกับตั๋วเอง หื้อสูเจ้าตังหลายจุ่งมีศีลมีธรรม มาสำนึกได้ก่อนต๋าย นางภากิยะพร้อมกับด้วยลูกของตนคือเจ้าไชยราช ก็ได้ตกนรกไป ก็ตกนรกไป ถูก แผ่นดินสรุปไป ก่อนตี้จะไปฆ่ายังหน่อโพธิสัตว์เจ้า ก็โดยแม่ธรณีหัน อดบ่ได้ก็เลยยะแยกแผ่นดินออกเป๋นสองส่วน ตกลงไปหน่ออมออเวจี ต๋ายไปต๋ามวิบากกรรมของเจ้า พระธรรมเตสนาเรื่องพญาแมวคนคำ ต๋อนตี้ 15 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องพญาแมวคนคำต๋อนสุดท้ายในโอกาสหน้า สำหรับเจ๊านี้ เวลาตี้เหลือนี้ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย ใผตี้ฟังอยู่ตี้ไหน ฟังชัดเจนหรือบ่ชัดเจน ได้สาระจากก๋านฟังพระธรรมเตสนาพ่องจา โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง เวลาตี้เหลือนี้ประมาณ 7-8 นาที ก็ขอปอออกศรัทธาญาติโยมตังหลาย ก๋านฟังพระธรรมเตสนา ก็ย่อมได้ฮับผลก๋านฟังอันเป๋นสาระพ่อง เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ๋อ แม่หลวงฟังชัดเจนดีเนาะ จ้า ชัดเจนเจ้า อ๋อ ชัดเจนดี แต่เทศน์ก็เหมือนเดิม ถ้าเวลาบรรยายก่อน บรรยายนี่คงจะเบาไปหน่อยเนาะ เจ้า เบา คงจะห่างจากไมค์ไปหน่อย เจ้า แต่เสียงนี่คงจะชัดเจนต๋อนเทศน์เนาะ ท่านพระครูสบายดีนะ อ๋อ สบายดี แม่หลวงสบายดีเนาะ สบายดีเจ้า อ๋อ เจริญ โควิดกั๋นนักเอ้ย บ้านเนี่ย อั้นกา เจ้า โอ้ มีกู้ตี้กู้ตาง ฮักษาตั๋วเน่อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า บุญฮักษา กราบไหว้สาเจ้า อยู่ดีมีสุข แม่หลวงสายฝน จันทร์กุณะ เจริญปอน ครับ ไหว้สาครับท่าน อ๋อ ป้อบุญธรรมเนาะ โอ้ ชัดเจนตึงอัน ธรรมะชัดเจนตึงเสียงเน่อ อั้นกา ฟังชัดเจนดีเนาะ ได้สาระพ่องเนาะ ครับ ได้สาระจัดดีอะ โอ้ ได้ละ ได้เป๋นข้อเตื๋อนสติพ่องก็ดีละ ครับ ครับ ขอบคุณป้อบุญธรรมเน่อ ครับผม บุญฮักษา ไหว้สาครับ บุญฮักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร สิทธิพันธ์ หงส์ละปูนเด้อ ติดต๋ามท่านพระครูตั้งแต่เจ๊ามาแล้วเด้อ บัดนี้ผูกถ้วน 15 แล้วเนาะ 15 แล้วเนาะ จะจบแล้ว เจ้า ขอกรรมได้เฮาเขาก็ขึ้นมา มันก็กรรมนั้น มันก็ตึงโตยตึงต๋าม แต่เจ้า แน่นอน มันตึงหนีไปไหนอะ อ๋อ มันตึงบ่หนีไปไหน เจ้า โอ้ ขอหื้อสร้างกรรมดีไว้เต๊อะเนาะ นั่นแหละ แน่นอน เจ้า เจ้า ทำดีได้ดี ทำชั่วได้ชั่วเนาะ เฮาทำบ่ดี มันก็ได้อย่างเฮาทำนั่นน่ะเนาะ เจ้า ขอบคุณแม่สุแก้วเน่อ กราบไหว้สา เด้อ มีสาระประโยชน์หลายอย่างเด้อเจ้าเด้อ เจ้า เจริญปอน เจ้า บุญฮักษา แม่สุแก้ว ศิลาพร บ้านโฮ่ง เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่จันเรือนใส บ้านท่าก๋าน ฟังชัดเจน ชัดเจนเนาะ แม่ใสเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจน โอ้ คนทำดีสุดท้ายมันก็ตึงต๋าย ก็ตึงดี แน่นอนอะ ต๋ายดิบต๋ายแดง อย่ามาเป๋นขี้ตูดอยู่หั่นนะหมดเถาะ โอ้ ก่อนจะต๋ายยังทรมานอยู่เนี่ย ตี๋นกุด มือกุดวะ ต๋ามัวต๋าฟาง ต๋าก็ผ่อบ่หันวะ โอ้ วิบากกรรมทำชัดเจนลงไปเนาะ เนาะ เอาฟังอี้ก็เป๋นคติสอนใจ๋นะ นั่นแหละ คนทำดีมันตึงได้ดี สุดท้ายนะ ก็ต๋ายดีนะ สัจธรรม แน่นอนละ เจนดีแม่เจ้า ท่านพระครูเจ้า บุญฮักษา แม่จันเรือนใส ท่าก๋าน เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรมาจากวัดแม่กานะเจ้า แม่สายทอง แม่สายทอง ฟังชัดเจนดีเนาะ ตี้บ้านโฮ่ง ชัดเจนดีเจ้า 98.75 โอ้ บุญฮักษา ชัดเจน โอ้ เป๋นบุญ ก็ชัดเจนดีเจ้า โอ้ บรรยายก็ชัดเจนดี ดีละ ดีละ ขอบคุณแม่สายทองเน่อ เจ้า หื้อกำลังใจ๋นะเจ้า แม่สาย ไหว้สาเจ้า ทอง ตั้งโควิดมาก็บ่ได้ฮอมกั๋นเตศน์ บ้านห้วยกาน บ้านห้วยกาน บ้านโฮง ขอบคุณนะแม่สายทอง อนุโมทนานะเจ้า วันนี้ก็มีงานขาวดำเจ้า โอ้ ดีละ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอน ค่ะ พระครูเจ้า ว่าไงเด้อ อ๋อ แม่เรือนแสนต๋อ เจ้า ฟังชัดเจน ฟังชัดเจนดีเนาะ อ๋อ แม่บุญนะ เออ บุญรักษา เจ้า เจริญปอน เออ เรียนอยากเป็น เจริญปอน เจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า ฟังชัดเจนก่อ ทำกรรมอันใดไว้ก็ได้รับกรรมนั้นแต๊เนาะ พระครูเนาะ โอ้ แน่นอนนะ แน่นอน เจ้า ดังนั้นควรเว้น เว้นจากกรรมตี้บ่ดี เจ้า เออ ต๋อนสุดท้ายเป๋นต๋ายหมู่เนาะ ตั้งหน้า เจ้า ตั้งต๋าทำแต่กรรมดี เจ้า ขอบคุณเน้อ เป๋นกำลังใจ๋ท่านพระครูนะเจ้า ขอบคุณแม่อุ๊ยอิน บ้านสะเมิง สะเมิง อำเภอสะเมิง แม่สาบ สะเมิง เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อหนานประเสริฐเนาะ ครับ ฟังแต่ทางเจ้าครับ ฟังชัดเจนตี้เนาะ ตี้ เข้มข้นดีครับเนาะ ตี้เมืองน่านฟังชัดเจนเนาะ ม่วนครับ เข้าใจ๋เร็วครับ โอ้ ขอบคุณป้อหนานเน้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงเน้อ เออ ฟังชัดเจนดีครับ เออ เฮาบ่ตกหวั่นใจ๋เนาะ แล้วมันฟังคำสอนครับเนาะ บุญรักษา ครับ น้ำธรรมน้ำใจ๋ น้ำใส เออ แน่นอนเน้อ ครับ บุญรักษาป้อหนานเน้อ ครับ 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 เออ ตุ๊ลุงอยู่ดีมีสุขอันยืน เช่นเดียวกั๋น เงินยาว ใสแก้ว ใสปาดไว้ครับ เออ เช่นเดียวกั๋นเน้อ ป้อหนานประเสริฐเน้อ ครับ ครับ บุญรักษาป้อหนานประเสริฐ เมืองน่าน เมืองน่าน เจริญปอน ครับ ไหว้สาครับ พระครูครับ อ๋อ ป้อหยังก่อ ป้อหลวงวินครับ อ๋อ ป้อหลวงวิน ครับ เวียงป่าเป้า เวียงป่า เราก็ทำนะ ฮะ ชัดเจนดี ชัดเจนดีเนาะ ครับ ตลอดเน้อ ฟังไปเรื่อยๆ เน้อ ป้อหนา ป้อหลวง ป้อหลวงเน้อ ครับ ก๋ำลังใจ๋เน้อท่านเน้อ เออ บุญรักษา ป้อหลวงวิน ครับ ครับ มาจากเวียงป่าเป้า จังหวัดเจียงฮาย เจริญปอน ครับ ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน้อ โอ้ แม่ตุ๊กอะ เจ้า ฟังอยู่ โอ้ ยังอยู่ละปูนอยู่เนาะ เจ้า อยู่ละปูนอยู่ แม่ตุ๊กสบายดีเนาะ เจ้า ก็สบายดี เออ เอ้า มันฮ้อนตุ๊ลุง เอ้า บ้านตี้ไหนอะ ฮ้อนเหมือนกั๋นอะ เจ้า ตังนิคมก็ฮ้อนเหมือนกั๋นเนาะ เออ ฮ้อน หื้อกำลังใจ๋เน้อ โอ้ ขอบคุณ ขอบคุณ เจริญปอนเน้อ แม่ตุ๊เน้อ เจ้า กราบไหว้สาเจ้า บุญรักษา เจริญปอน ไหว้สาเจ้าต้าน โอ้ แม่ลา แม่อุ๊ยลา เจ้า แม่ลาอยู่ปวงคำ แม่ปวงคำลี้ ฟังชัดเจนดีก่อแม่อุ๊ย โอ้ ชัดเจนชัดดีเจ้า นั่นกะ ได้สาระประโยชน์ชัดดี โอ้ แม่อุ๊ยหูดีอยู่เนาะ ฮะ เจ้า แม่อุ๊ยหูฟังชัดเจน หูฟังชัดเจนเนาะ เจ้า ชัดเจนชัดดีเจ้า โอ้ บุญรักษา อายุเถิง 80 98 เลย หูดีชัดเจนเนาะ เจ้า ได้ โอ้ 98 แถม 4 วัน จะครบแล้วเจ้า วัน ฮะ เกิดวันตี้ 31 มีนาเจ้า แถม 4 วันจะครบ โอ้ 98 เจ้า โอ้ บุญรักษาแต๊ๆ แม่อุ๊ยลา ตะสินธุเนาะ เจ้า แม่อุ๊ยลา ตะสินธุ อายุ 98 จะครบบริบูรณ์แล้ว โอ้ บุญรักษาแต๊ๆ อายุมั่นขวัญยืน อยู่ดีมีสุขเน้อแม่อุ๊ยเน้อ เจ้า โอ้ อายุ 120 ปี๋ปู้นน่ะเน้อ บุญรักษา เจ้า ไหว้สาเจ้า อยู่ดีมีสุข บุญรักษา แม่อุ๊ยลา ตะสินธุ เปิ้นอยู่บ้านเมืองลี้ อยู่เมืองลี้ เจริญปอน เจริญปอน เจ้า โอ้ อยู่ตี้ไหน อยู่ ฮะ เจ้า แม่หยังก่อ แม่หยัง แม่หยังก่อ แม่บัวคำ เอ้า แม่บัวคำ ต้าจ๊าง บ้านเวียงหนองล่องเนาะ เจ้า ตี้เวียงหนองล่อง ตี้เวียงหนองล่องฟังชัดเจนดีก่อ เจ้า ฟังขึ้นห้วยตองสัก โอ้ ห้วยตองสัก ฟังชัดเจนดีเน้อ ขอบคุณเน้อแม่เน้อ ฟังธรรมะเจ้า มันก็ม่วนเลยเนาะ โอ้ ดีละ เป๋นอาหารจิตอาหารใจ๋ เจ้า เจริญปอน บุญรักษา อาตมาได้ใจ๊เวลามาปอสมควรแล้วเนอะ ขอล่ำลาไปก่อน สำหรับวันนี้ ก้อยปะกั๋นในโอกาสหน้า ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่านตี้เปิดเครื่องรับฟังในเจ๊านี้ จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งนึ่งประก๋านใดอันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำกึ๊ดกำผาถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภ